प्यार दिल का सपना है, प्यार तुझसे करना है। प्यार के रंगों से आज अपने दिल को रंगना है। आज तक जो कहना था आज तुझसे कहना है। दिल में अब छुपा ले तू, दिल में तेरे रहना है। दिल ने कहा है, दिल ने सुना है। दिल ने कहा है, दिल ने सुना है। प्यार करके देखो ना मेरी तरह तुम भी कभी प्यार करके देखो ना। चाहत का मुझसे सनम इकरार करके देखो ना। কোনে কোনে মধুৰিম খাই ভাল পায় জনাব দেই। ইমান দেৰ আছে চাওক, পকি পিনি বৈ আছে মানে, কোৱা মানুহ নাই। ইমান মধুৰিম আছে, এতিয়া মানে ছিঙি পিনি বাৰীতে দিম আৰু অলপ। ইমান দেৰ আছে চাওক, ইমানেই দেৰ আছে। আজিৰ ব্লগটো আৰু মধুৰিমটো দেখাইছোঁ আৰু ইমানেই দেৰ আছে চাওক, ইমানেই আছে ঢেৰ আছে। ইমান গুটি লাগিছে, ইমানেই গুটি লাগিছে বাপাৰে। আৰু চপা নকৰাৰ কাৰণে ইমান জংঘল আছে, অলপ জংঘল আছে। আজিৰ ব্লগটো ইমানতে সামৰণি কৰিছোঁ। বাই বাই।